నా పేరు ఆర్ కిషోర్ కుమార్. నేను నష్టగోదావరి నుంచి వచ్చాను. నేను మార్పుల గురించి చెప్పాలంటే ఇప్పుడు సరిపోను. కాబట్టి కొందరు మహానుభావులు ఇక్కడికి వస్తే వాళ్ళు ఏ విధంగా చెప్తారని అనే విషయాన్ని చెప్పాలనుకుంటాను. రాజశేఖర రెడ్డి గారు ఇక్కడికి వస్తే చేశారయ్యా, ప్రతి ఒక్కరికి దూరంగా అకామిడేషన్లో కానీ భోజనాల వసతులు కానీ అందరికీ ఎంత చక్కగా చేశారయ్యా. ఈ విధంగానే మీరు ఇంకా ముందు పోవాలని తెలియజేస్తున్నారు. మీరు ఎదుర్కొన్నారయ్యా అని చెప్పేవారు. అదేవిధంగా చంద్రబాబు నాయుడు గారు ముందు పోవాలని తెలియజేసుకుంటూ అదేవిధంగా సినిమాకి సాయి కుమార్ వస్తే వస్తాను తెలంగాణ రాయలసీమ అయితే కనిపించిన 4వ సినిమా అదేవిధంగా మన అన్నగారు ఎన్టీ రామారావు గారు వస్తే అని తెలియజేశారు. ఈ అవకాశం ఇచ్చిన వారికి కృతజ్ఞతలు తెలుపుతున్నాను.